ยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมืองและสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุกระจายเสียงวัดฝายหิน ต๋ำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในเมตต๋าของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านเจ้าอาวาสวัดฝายหิน ต้านผู้อำนวยก๋านสถานี และผู้ควบคุมดูแลเทคนิคก๋านกระจายเสียง ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตต๋าป้อครูวัลลภ นามวงศ์พรหม ต้านผู้อำนวยก๋านสถานี ในเมตต๋าต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมดูแลเทคนิคก๋านกระจายเสียงของสถานี ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุต่างๆ ตี้ได้ลิงก์สัญญาณเสียงธรรม เสียงข้อคิดนี้ ไปออกอากาศหื้อญาติโยมตังหลายได้ฮับฟังกั๋นอยู่ พร้อมกั๋นนี้ก็ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ยังครูบาอาจ๋ารย์ต้านเจ้า พระมหาเถรานุเถระ ครูบาสังฆเถระเจ้า ภิกษุสงฆ์องค์สามเณร จุ๊ต๋นจุ๊องค์ ตลอดจ๋นเจริญปอนต้อนฮับ ญาติโยมศรัทธาสาธุชน FC แฟนรายก๋านทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ และหน้าจอเฟซบุ๊กไลฟ์ FC แฟนรายก๋านญาติโยม ตี้ได้เมตต๋าเข้ามาแล้วกดแชร์ แชร์เสียงธรรม แชร์เสียงบุญนี้ ไปยังกลุ่มเปื้อนๆ ไปยังกลุ่มของญาติธรรม เปื้อตี้จะได้สดับฮับฟังเสียงธรรมะและสาระคดี สาระข้อคิดดีๆ จากรายก๋านนี้ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ รองเจ้าคณะตำบล รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน ขอประทานอภัย 2 วันแว็บหายไป วันแรกสแตนด์บายไว้ แต่ว่าตางสถานีมีภารกิจ วันตะวาก็หายไป เพราะเสียงยังบ่ค่อยปกติ แต่วันนี้วิเคราะห์ดูตั๋วเก่า ฮู้สึกว่าเสียงก็เริ่มเข้าสู่ภาวะปกติเกือบจะเต็มร้อย ยังมีน้อยๆ อยู่ตี้ยังกระแอมกระไอมาพ่อง ก็ต้องขอประทานอภัยญาติโยมศรัทธาเน่อ ตี้รอคอยฟังเตโจญาโมบ่ปะติดปะต่อกั๋น และก็ต้องขอขอบพระคุณต้านผู้อำนวยการสถานีทุกๆ สถานีตี้ได้เอาเทปมาเปิดพ่อง ก็อย่างตี้ตุ๊ลุงได้บอกไป สลับไปเนาะ แห้งพ่อง อย่างตี้เปิ้นกิ๋นก๋วยเตี๋ยวนะกะ แห้งชาม น้ำชาม บางวันก็แห้งพ่อง บางวันก็น้ำพ่อง ก็ก่อนอื่นขอแจ้งข่าวหื้อเอฟซี ญาติโยมแฟนรายก๋านเน่อ ต๋อนนี้อาตมาได้ฮับข่าวจากตางต้านอาจ๋ารย์พันนี อาจ๋ารย์พันนีได้แจ้งว่า ป้อครูสมบูรณ์ กันทปา มหารัตนอุบาสก กู้บุญบารมีของแม่ครูบัวชม ต๋อนนี้ป้อครูได้เสียชีวิตลง และได้ตั้งศพบำเพ็ญกุศล ณ ตี้วัดเมืองลัง วัดเมืองลัง ตำบลป่าตัน อำเภอเมือง จังหวัดเจียงใหม่เน่อ ก็ลวดแจ้งข่าวนี้หื้อกับต้านตี้เคารพนับถือ ฮู้จักมักคุ้นป้อครูสมบูรณ์ กันทปา โอ้ อดีตมันมีนักเน่อ หรือว่าตี้ในผ่านมาได้สร้างคุณูปการกับสังคม กับพระพุทธศาสนากั๋นนัก เป๋นตึงอดีตประธานกลุ่มหนุ่มสาวจังหวัดเจียงใหม่ นายกพุทธสมาคม ยุวพุทธิกสมาคม องค์กรสงเคราะห์ต่างๆ นัก ดะบัดนี้ต้านได้เถิงแก่มรณกรรมลง เปิ้นตั้งศพบำเพ็ญกุศลตี้วัดเมืองลังเน่อ แล้วก็จะได้ฌาปนกิจหรือว่าประชุมเพลิงศพในวันตี้ 13 วันตี้ 13 กุมภา ณ สุสานป่าจ๊า บ้านต่อ บ้านเมืองลัง ก็ลวดแจ้งหื้อกู้ต้านเน่อ ใผจะไปฮ่วมบำเพ็ญกุศลศพป้อครูสมบูรณ์ กันทปา ก็ไปร่วมได้ แถมต้านนึ่งตี้จากหมู่เฮาไป ก็คือแม่หมอพิมพันธ์ กาญจนกมล ศรีภรรยาของป้อหมอวงศ์สว่าง กาญจนกมล ก็ได้ฮับแจ้งจากต้านพระครูไก่ วัดหมู่บุญ ว่าแม่หมอก็สิ้นแล้ว ต๋อนนี้ศพยังตั้งบำเพ็ญกุศลตี้วัดหมู่บุญ แล้วก็จะนำมาตั้งบำเพ็ญกุศลตี้วัดพระสิงห์ ตั้งแต่วันตี้ 13 14 15 แล้วก็จะได้ประชุมเพลิง ก็เฮาได้สูญเสียเอฟซี หรือว่าผู้ตี้มีใจ๋บุญใจ๋กุศล เป๋นมหารัตนอุบาสก รัตนอุบาสิกา ตี้ได้มีคุณูปการกับสังคม กับพระพุทธศาสนาไป ก็ถือโอกาสนี้แจ้งหื้อเอฟซี แฟนรายก๋านกู้ต้านตวย แล้วก็แถมตี้นึ่งก็คือต้านพระครูสิทธิภาวนานุศาสน์ หรือครูบาญาณาลังกา ต้านเจ้าอาวาสวัดศรีสองเมือง เจ้าอาวาสวัดดอยโพธิญาณ ก็ได้เสียได้สิ้นโยมป้อไป ตั้งศพบำเพ็ญกุศลตี้บ้านศรีดอนมูล แล้วก็จะได้พระราชทานเพลิงศพเป๋นกรณีพิเศษในวันนี้ ตะคืนตุ๊ลุงก็ได้ไปโปรดเมตตาเตสน์เตสนาธรรมฉลองศรัทธาเปิ้น นี่ก็แจ้งข่าวหื้อญาติโยมศรัทธาผู้ตี้ฮู้จักมักคุ้นเคารพนับถือได้ทราบโดยทั่วกั๋นเน่อ เข้าสู่หัวใจ๋ของรายก๋าน วันนี้ก็คือฟังพระธรรมเตสนาก่อนเนาะ ก่อนตี้จักได้เตสน์เตสนาธรรม ก็ขออนุญาตตั๊กตายเอฟซี แฟนรายก๋านตี้ก่ำลังเข้ามาติดต๋ามฮับชม เป๋นก๋ำลังใจ๋กั๋นตางหน้าจอเฟซบุ๊กไลฟ์ก่อนเนาะ เจริญปอน ต้อนรับคุณโยมลักษณะเกตดีเน่อ สาธุ เจริญปอน เจริญปอนคุณโยมอรพิน ใจธิกร กราบสาธุเจ้า สาธุ เจริญปอนคุณโยมชนจันทร์ ซ่อนคำ กราบไหว้สาเจ้า สาธุเน่อ เจริญปอนปี้หมอมัทนามพันธ์ กราบไหว้สาหลวงป้อเจ้า สาธุ เจริญปอนโยมปี้สมพร รัตนัง หรือโยมปี้ชิดชบา เปิ้นว่าวันนอนขาบฟังตุ๊ลุง จะไปขาบ ลุกได้แล้วเด้อ ตื่นมาก็บริหารร่างก๋าย เจริญปอนโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ อาสลมดอยซิว เจริญปอน พิทธาจารย์ มัคคนายก เสียงทอง ปี้หนานอิสม เตปิน ปี้หนานอิสม เจ็ดสี แล้วก็เจริญปอนคุณโยมสลินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้า สาธุ เจริญพรช่างดำนะ ช่างดำ ช่างฝีมือเอก รับทำวัตถุมงคล เหรียญพระผงต่างๆ ตี้ต๋อนนี้ลักส่องอยู่ ฟังจากตางกรุงเทพมหานคร เจริญปอนนะโยมนะ แล้วก็มีโยมขวัญ อินตยศเนาะ ก่ำลังติดต๋ามอยู่ นี่ตางเฟซบุ๊กไลฟ์ ตางสถานีวิทยุ เดี๋ยวต๊ายรายก๋านก้อยมาปบมาปะกั๋น เวลาก็โว้ยเนาะ ป้อออกแม่ออกตังหลาย ตุ๊ลุงอู้ไปแป๊บๆๆๆ หมดไป 20 กว่านาทีละ เนี่ย กาลเวลาผ่านพ้นไป บ่ได้ไปบ่ดาย อายุสังขารเฮาก็เสี้ยงไปติ๊กๆ มันไม่สามารถที่จะหวนกลับคืนมา กาลเวลาเดินหน้าไปติ๊กๆ เพราะฉะนั้นใช้เวลาทุกนาทีหื้อคุ้มค่า เพราะ กาลเวลาตังหน้าเฮาบ่ฮู้อะหยังจะเกิดขึ้น รู้วันเกิดแต่ไม่รู้วันตาย แต่ว่าก็เป๋นอะหยังก็ อดีต ตะกี้ก็เป๋นอดีตไปละ เดี๋ยวนี้อยู่กับปัจจุบันเวลา 20 กว่านาที ก็เป๋นก๋ำลังใจ๋หื้อทุกท่าน ได้น้อมนำเอาพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้เปิ้งตี้เคารพนับถือเน่อ อ๋อ ปี้อ้ายยุทธนา จ้างซอหางดง บอกว่าเสียงบ่ออกครับ ต้านอาจ๋ารย์ ต้าน ผอ. บ่าลังมุหลับแหมกะ ดูตวยเน่อ ขอเมตต๋ากั๋นเน่อ ปี้อ้ายยุทธนา จ้างซอหางดง เปิ้นบอกว่าเสียงบ่ออกครับ เสียงจ้างซอบ่ออก ก็ว่าเสียงบ่ออกอากาศ เปิ้นแจ้งว่าเสียงบ่ออกนี่เสียงใผบ่ฮู้ ก็ว่าซอนัก มีเสียงอีกกะ ก็ว่าเสียงสถานีบ่ออก ขอดูกำ ต๋อนนี้มาละ ยุ่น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 หั้น ในเฟซต้านเจ้าก่ำลังดูแล ขอบพระคุณต้านอาจ๋ารย์พระครูตวย พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ถ้าวันใดอาตมามานั่งจัดสด ต้านเจ้าก็จ๋ำเป๋นต้องนั่งดู ควบคุมเทคนิคก๋านกระจายเสียง ลืมแจ้งไป บำตะวาก็มีงานพระราชทานเพลิงศพหลวงพ่อพระครูประภากรกิจโกศล ตี้วัดต้าเกวียน วัดตุ๊เจ้าน้อย ตะวาก็ไปฮ่วมพิธีตวยเปิ้นตวย เอาละเนาะ เวลาล่วงเลยไปนัก เข้าสู่หัวใจ๋ของรายก๋าน เตโจ ญาโม ลำดับลำดา มาเถิงยังผูกตี้สองแล้วเน่อ ในต๋อนตี้แล้ว ยังอยู่ในกู้ของผัวแก้วเมียแสง คือกู้ของเตโจกับจันตา หลังจากตี้ป้อเศรษฐีได้เอาคำปันนึ่งมาจ้างหื้อกู้นี้ หื้อผิดหัวกั๋น ทะเลาะเดือดร้อนกั๋นพ่อง หลังจากตี้ดักปิ้งเย็นบอย บ่ได้ยินเสียงหยัง บ่ผิดบ่เถียงหัวกั๋นสักเตื้อ ตั้งแต่อยู่ตวยกั๋นมา ป้อเศรษฐีก็จ้าง ตังเตโจก็ใค่ทดลองเมีย คือจันตา หาวิธีต่างๆ เปื้อจะหื้อจันตาเมียฮักเนี่ยโขด จะได้คำปันตี้ป้อเศรษฐีเอามาจ้าง เนี่ยจะใดก็แห้ว จุไปงมป๋าก็ได้ ตั๋วเก่าเอาตั๋วไปกิ้งเกือกขี้หมา มานอนห่มผ้า เปื้อตี้จะหื้อนางโขด นางเกียด นางด่า จั๋นตาก็บ่ว่าหยังสักอย่าง แม้กระทั่งปากั๋นไปบุ่นโข่บุ่นป่า เซาะปูเซาะป๋า ป๋าอันใดตี้มีเงี้ยง จะปักมือ ก็จุ หาว่าบ่ใจ้ป๋าเป๋นเงี้ยงเป๋นหยัง จ๋ำจั๋นตาลงงม จั๋นตาก็งม บ่เดือดบ่ฮ้อน บ่โขดบ่เกียด แม้กระทั่งไปเถิงหนองน้ำใหญ่ เตโจก็บอกจั๋นตาจะจ้วยกั๋นหาหนองน้ำ โดยเอากาบไม้ กับก่อนปอฮ้องกะโปก กะโปก เด็กเดี๋ยวนี้ไม่รู้จักอะไรเป็นกะโปก กะโปกก็คือกาบไม้ซาง กาบไม้สีสุกตี้มันใหญ่ๆ หน้อยนั่นน่ะ กาบมันตี้เวลามันแก่มันแห้ง มันก็จะหลุด แต่ก่อนนี้เปิ้นเอามาแป๋งครัว เอามาหยิบมุงหลังคาก็ได้ กะโปกไม้ซางไม้อย่างหมู่นี้นะ ละอ่อนบ่ฮู้จักละบ่าเดี่ยวนี้ ยังมีน้อยๆ อยู่เนาะ ก็เอามาหยิบเป๋นครัวเป๋นหยังจ้วยกั๋นหา จ๋นพญานาคตี้อยู่ในหนองน้ำนั้น หันว่า โอ้ สูจะมาหาอีหยัง บ่ได้มันจะแห้ง 3 ปี๋ 4 แล้งมันก็ตึงบ่แห้งสักเตื้อ ข้าอยู่นี่ข้าฮู้ เตโจกับจั๋นตาก็บ่เป๋นหยัง มันก่ำลังแห้งสักวันก่ะ ความพยายามอยู่ที่ไหน ความสำเร็จอยู่ที่นั่น บ่อิบ่เอ๊าะ จ้วยกั๋นหาไป เตโจขึ้นไปอยู่ต้าน้ำ ไปอยู่บนบก หรือว่าไปอยู่ข้างคือ ถามจั๋นตา เป๋นใดพ่องน้อง จั๋นตาก็บอก เออ วาบไปพ่อง แห้งไปพ่อง เป๋นก๋ำลังใจ๋ จ๋นกระทั่งพญานาคอินดูอะ ความเพียรพยายามและความซื่อสัตย์ ตึงผัวตึงเมีย ก็เลยมอบหรือว่าเอาแก้วแหวนเงินคำตี้มีอยู่หื้อ จ๋นกระทั่งตึงสองมีฐานะความเป๋นอยู่ตี้ดีขึ้น เตโจก็มากึ๊ดว่า โอ้ จะใด จั๋นตาก็ตึงบ่โขดบ่เกียด เพราะฉะนั้นต๋อนนี้สถานะความเป๋นอยู่ของเฮาก็เปลี่ยนแปลงพลิกหน้ามือเป๋นหลังมือ หลังจากตี้เฮาได้ซื่อสัตย์ต่อกั๋น บ่ทะเลาะเบาะแว้งกั๋น ผัวเป๋นหยังก็จ๊างตี๋นหน้า เมียเป๋นจ๊างตี๋นหลัง จ้วยกั๋นฮิกั๋นทำ บ่หันแก่ความเหน็ดเหนื่อย จ๋นฐานะดีขึ้น คำตี้ป้อเศรษฐีเอามาจ้างก็มีความหมายละ ของเฮาก็มีละ ก็จะปากั๋นเอาคำนี้ไปคืนหื้อกับป้อเศรษฐีแม่เศรษฐี แล้วก็บอกว่า โอ้ บ่สามารถตี้จะทำต๋ามความปรารถนาของป้อเศรษฐีแม่เศรษฐีได้ เยียะจาใดจั๋นตาก็บ่โขด เยียะจาใดผมก็บ่โขดหื้อมี ผมก็บ่นี้ ยุจาใดจั๋นตาก็บ่โขดบ่เกียด ก็เลยเอาคำมาคืนหื้อ ป้อเศรษฐีก็บอกว่า โอ้ ดีละ ลูกตึงสอง สูเจ้าอยู่ตวยกั๋นจาเนี้ย ดีมาก มีศีล มีธรรม ผัวซื่อต่อเมีย เมียก็ซื่อต่อผัว จ้วยกั๋นฮิ จ้วยกั๋นหา ริเริ่มต๋ามสร้าง จ๋นมีฐานะหลักฐานขึ้นมา ฮู้จักเก็บหอมรอมริบ บ่สุรุ่ยสุร่าย บ่ใจ๊จ่ายเงินคำในสิ่งตี้บ่จ๋ำเป๋น บ่เสพบ่กิ๋นยาดองของเมา บ่เล่นก๋านพนัน บ่ไปจุไปล่ายเปิ้น ประพฤติวัตรปฏิบัติธรรม ต๋ามหลักธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้าได้ดียิ่ง ป้อบ่เอาละเน่อ คำนี้ยกหื้อเป๋นบรรณาก๋ารของขวัญ ตี้ลูกตึงสองอยู่ตวยกั๋น ด้วยความฮัก ด้วยความตี้มีศีลมีธรรม อันนี้เป๋นเรื่องราวของกู้แรก คือกู้ของเตโจกับจั๋นตา เรื่องราวของเตโจ ญาโม จะเป๋นจาใด เจิญทุกท่านติดต๋ามฮับฟังในผูกตี้สอง ต๋อนตี้ 1 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสะปุริสะตังหลาย จุ่งจักฟังนิยาย สืบต่อติดต๋ามบาทข้อนิยายธรรม อย่ามีใจ๋ดำก่ำเศร้า อันเป๋นหนตางเข้าสู่อบาย แดนอสุรกายและเปรต ทะลงตุ๊กขเวทเวทนา บัดนี้จักเหลียวจะฮ้องเหตุสหายเปตยาโมและนางมาริกา ผู้มีใจ๋โมหะเกลียดกา ยามเมื่อนางกลับมาจากกาด ส่วนยาโมต๋นผัวจึงโอกาสจะกล่าวหื้อนางฮู้ข่าวกำดี ว่าป้อเศรษฐีแม่เศรษฐีสองเฒ่าเป๋นเจ้าเก่าแห่งเฮามา ได้หันกู้แห่งเฮาตุ๊กขาลำบาก โดยอันเป๋นปากเป๋นเสียง สัตตะสำเนียงจ๋มสาม จ้างผิดหาด จ้างผิดหาดห้ามเดียด ปานสองเฒ่าขี้คร้านได้ยิน ใคร่หันเฮาดักกิ๋นดักอยู่ จึงได้มาสู่เกหา เอาคำขา เอานิขาคำมาจ่ายจ้างโดยกำอ้างไปหลาย ว่าจักแถมงัวควายจ๊างม้า ตังผืนแผ่นผ้าครัวใบหื้อสองเฮา อดใจ๋อดปาก เพราะอยู่ตุ๊กข์ยากกับกั๋น อย่าได้ผิดเดือดนั้นเหมือนก่อน หื้อละผ่อนเบาลง จึงมอบปงคำไว้หื้ออดกั๋นได้เมินนานประมาณ 7 วัน กั๋นถ้าเอากั๋นอดบ่ได้ เงินคำดวงใสก้อนนี้ อย่าดักลี้เก็บอำ จุ่งหื้อนำคืนนาเล่าส่งคืนเก่าเดิมอ่อน ว่ากูนี้ใคร่สอนใคร่สั่งหื้อลูกน้อยดีดังบุตตา ตั้งอยู่ในศรัทธายังเจือ อย่าอยู่เบื่อผิดเถียงกั๋นว่าอั้นนา ตี้นั้นนางมาริกาใคร่ฮู้แน่ ว่ากั๋นมีแต๊ดังกำจา จุ่งเอาคำนั้นนามาหื้อดูก่อน บ่ถ้าซุกซ่อนไว้คนเดียว ส่วนยาโมจึงจะเหลียวบอกน้องว่า อยู่ในห้องนอนใน ขอกิ๋นข้าวงายก่อนเต๊อะน้อง ปี้จักเอาออกมาหื้อนางหัน คะแนนว่าสองเฮาปี้น้อง อย่าได้ผิดเถียงทองแถมซ้ำกั๋นฝ่ายใด เหลือล้ำก็หื้อฝ่ายนั้นอดเอา แม้นกำนักเบาประหลาด จุ่งอนุญาตอภัย นางมาริกาไม่หมาด ฮ้ายขนาดเหลือใจ๋จากกำไว้ ฮ้องด่าว่า ห้าเหย ห้าสันดานหมา ไปอู้กับหมาปู๊นเต๊อะ คนสั่งมาง่าวเซอะอยู่ตังวัน จักหื้อกุมกั๋นได้ 7 วัน บึดนึ่งว่าบ่หื้อผิดเถียงกั๋น แถมซ้ำมาอู้อย่างนั้น ใผในจักฟังตันเป๋นแต่มัน จาดง่าวมาฮู้ข่าวได้เงินคำป๊อย มาจากกำแดกยอเป๋นกำเจ๊นป้อเมืองกา ตี้นั้นยาโมต๋นเป๋นผัวก็มีโมโห เกลียดกาจึงด่าตอบนางมาริกาว่า มึงนั้นแหละนาง่าวเซอะ กำอู้มีปะเลอะ มึงบ่จ้างอู้ใค่ เอาแต่กำในใจ๋กล้าสวก มาจะอู้อวดตั๋วดี ต้านเป๋นเศรษฐีด้วยเจตนาดี อ่วงของใค่หื้อปี้น้องสองลา อยู่ตวยกั๋นมาราบรื่นตุ๊กเมื่อจื้นเจยโบ เจยบานสุขสำราญไร้หมองขี จึงเอาคำดี มาจ้างหื้อบ่ได้ซื้อ หากปันได้ต้านมาจ้างจายญิงบ่หื้อผิดกั๋น อดไว้ 7 วันบ่ได้ ต้านเอาหื้อง่ายใจ๋ใจ๊ ตั๋วมึงบ่ได้ยินดี แม่ญิงหมองขีใจ๋ถอย จึงเป๋นบ่าหอยบ่าน้อย ดังนี้กามึงเหย ปันดังนางมาริกาผู้เมีย แป๋งต๋าเพียอุพริ บัดนามันนี้ทะลิใจ๋บาป ซ้ำจ๋ากำหยาบเหลือแฮง ว่ากูนี้หัวแข็งใจ๋กล้า บ่น้อยหน้าแก่คนใด บ่ถ้ามีใผมาจ้างมากล่าวอ้างเหลือหลาย มาเตื่อมแถมงัวควายมาจ้าง กูนี้บ่อ้างเจื้อฟังมัน คนขี้คร้านได้ยินเขาผิดกั๋น ก็เอามือตื้อตันหูสองข้าง บ่ถ้าเอาคำมา จ่ายจ้างกูนี้บ่อ้างยินดี เขานี้เป๋นเศรษฐีมูลมังดังกูนี้นา เปียบเหมือนจาดอ้างหมากิ๋นขี้ กันบ่หันใส่ขี้ กันบ่เลียก็ดี ยาโมและนางมาริกาสองผัวเมีย เขาถมเถียผิดเถียงกั๋น ตั้งแต่เจ๊ายันเถิงขวาย เข้าง่ายก็บ่ได้ฮากเลือด เขาด่าเดือดไปมา กันอิดหิวก็เลิกลากั๋น ต่างคนก็ต่างหนีออกแอ่ว ไปสวกแสวบ้านตกวันออก วันตกวันออกข้างคอกใต้หนเหนือ สันนี้ก็มีแล เถิงวันลุนรุ่งเจ๊า ส่วนยาโมต๋นผัวจึงเอาคำก้าจ้างไปส่งคืน หื้อแก่เศรษฐีสองเฒ่า เล่าไขแต่เก๊าต๋ามอันมี หื้อแก่เศรษฐีสองเฒ่าได้ฮู้จุประก๋าน แล้วก็ลนลาน เดินมอดไหม้หาของอันใดจักกิ๋นก็บ่ได้ จิ่งแอ่วไปขอกิ๋นข้าวกับบ้านเหนือเฮือนใต้มากิ๋น ใจ๋เมาวินเดือดไหม้ปั่นบ่ามา คือแต่ในใจ๋ ว่าจักไปแอ่วหา ยังเตโจอันเป๋นเสี่ยว บัดเดี่ยวเดี๋ยวนี้อยู่ตางใด มันจักไปขอกิ๋นข้าวเหมือนดังข้ายาโมนี้เก่าจา กั๋นยาโมคะนิ่งใจ๋สันนี้แล้วก็ลงจากเฮือนไป นั้นสะลำก็พร่ำไปเถิงเฮือนเศรษฐี หันวิธีโตหนตางใหม่ หันคุ้มใหญ่หอใจ๋ ซ้ำกึ๊ดใจ๋หาเสี่ยวว่าบัดเดี่ยวเดี๋ยวนี้อยู่ตางใด เดินเลี่ยไปตางหน้าแล้วนั่งท่าอยู่ฮิมประตู๋ ต๋าเลียบดูคุ้มใหญ่ หากบ่ใจ้บ้านเตโจ สังมาใหญ่โตปูนอี้ เมื่อก่อนกี้ก็เป๋นตูบมุงคา สัตต๋าผ่อไปมาถี่ถ้อย ก็หันสาวน้อยญิงราม มีรูปงามยิ่งล้ำ ออกมาตักน้ำฮิมประตู๋ บ้านเศรษฐียาโมจึงถามกำดีตี้ถ้อยกับนางน้อยคนงาม ว่าดูราญิงงาม ข้าขอถามสักกำเต๊อะเจ้า แต่ก่อนสหายเก่าเสี่ยวข้า จื้อว่าหนุ่มเนาเตโจ บัดนี้ยาโมคือว่าตั๋วข้า บ่ได้หันหน้าเมินมา แต่ก่อนเขาเกยอยู่ตั๊ดตี้นี่ บัดเดี่ยวเดี๋ยวนี้ป้อยไปอยู่หนใดจาว่าอั้น ยามนั้นนางหนุ่มน้อยนงไว จึงผาสะไลตอบต้านว่า ต๋นต้านลุกตี้ใดมา ผ่อดูกา ผ่อดูกาสา ผ่อนผ้าก็ปุดขาดหลังหน้าลุยลาย ลอยว่ามาเป๋นใจ๋เจ้ายาโม อันเป๋นเสี่ยวแห่งเตโจต้านเจ้า ขอเจิญเข้ามาสู่ภายใน เตโจเจ้าบ้านมั่ง นั่งอยู่บนเฮือนปู๊นแลนา ยามนั้นยาโมรีบเอาตั๋วขึ้นเฮือนไป โดยมีใจ๋ผันยานกอยฟู่อู้จ๋าปากต้าน เหมาะมอบแมบอยู่ฮิมจาน เมื่อก่อนนั้นก็ตุ๊กข์ผันลำบากเสมอกั๋นตุ๊กสิ่ง บัดนี้เจ้าเตโจ จึงกลับได้เป๋นดีมั่งมูลเป๋นเศรษฐี ตูนเต้าเข้าของ เข้าของมากเต้าเงินทองสัมปติกองก่อมวลมากนี้จา ตัสมิงคะเน ในขณะยามนั้นเตโจ เศรษฐีใหม่สัตตาหันใส่ยาโมเสี่ยวเก่าแห่งตั๋วนั่งมอบแมบอยู่ก๋างจาน จึงลุกมาเป๋นฟั่งฟ้าว กำเอาแขนเสี้ยวจื้อว่ายาโม เข้าไปนั่งอยู่ตี้เดียวกั๋น สองสหายจื้นจมกั๋นมากนัก จึงนำอาหารอันประณีตมาเลี้ยงยาโม เอามาเลี้ยงยาโม เอากั๋นนัวมากนัก ยามนั้นเจ้าเตโจสหายจึงกล่าวขยายความแต่เก๊า อันต๋นได้นั่งมั่งเต๊าเป๋นดี ก๋ายเป๋นเศรษฐีบุญใหญ่ อันต๋นและเมียได้กระตำมา ได้ปาจันตาเมียแก้วเข้าไปป่า แอ่วแสวงสอดล่าดงไพร ต๋ามดั่งต๋นไปจุแห่ง ต๋ามฮิมแอ่งน้ำวังวน กั๋นว่าเสี้ยวจักอาอดต๋นเหมือนดั่งข้า กั๋นนางหนุ่มเนาจันตาไปปฏิบัติ กับนางหนุ่มเนาจันตา ไปปฏิบัติมานี้เล่า ยาโมเจ้าสหายก็จักสบายดั่งข้าแต๊แลนา เสี้ยวเหย ส่วนว่ายาโมฟังกำจ๋ากล่าวแห่งเสี้ยวเจ้าเตโจ ก็ยินนัวในหัวใจ๋ หวังจักได้เป๋นเศรษฐี มั่งมูลมีมากเต้า ยังสัมปติหลังเข้าเหลือหลาย ต๋ามดั่งเตโจ เจ้าสหายบอกเล่า จึงอำลาเสี้ยวเก่าสหายคำ ยกตี๋นตำกลับคืนสู่ ยังตี้อยู่เฮือนต๋น รีบบอกนางต๋ามน มาริกาภริยาแห่งต๋นได้ฮู้จุประก๋าน ก็มีวันนั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา เตโจ ยาโม ผูกตี้สอง ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา เตโจ ยาโม ลำดับลำดามาเถิงยังผูกถ้วนตี้สอง ต๋อนตี้นึ่ง ป๋งวางไว้เต้าอี้ก่อนเนาะ ก้อยติดต๋ามกั๋นต่อไป ในเรื่องราวในต๋อนนี้ก็มาเถิงกู้ตี้สอง กู้ผัวเผตเมียยักษ์ หลังจากตี้กู้ตี้นึ่งฟังกั๋นผ่านไป ก็ป้อเศรษฐีก็เอาคำเหมือนเดียวกั๋น ปันเต้ากั๋น มาจ้างหื้อกับกู้ของยาโมกับมาริกา ว่า โอ้ ป้ออยู่ตังก๋างบ้าน บ่ได้หลับดีนอนดี สูเจ้าผิดว่ากั๋นอยู่ตึงวัน วันละสามสี่เวลา อู้กั๋นบ่เถิงสามกำเจ็ดกำ ผิดว่ากั๋น โอ้ ป้อเอาคำมาจ้าง หื้อสูดักเย็นน่ะ ย้างผิดว่ากั๋นสัก 7 วันโล ถ้าย้างได้เอาไปเลยคำปัน ยาโมก็ไปบอกหื้อกับมาริกา หลังจากตี้มาริกาลุกกาดมา ว่า โอ้ สู วันนี้สูไปกาดนะ ป้อเศรษฐีแม่เศรษฐีมา เปิ้นมายี่ใหญ่ เปิ้นเอาคำมา โอ้ เหลืองอร่าม ทองคำนะ ปัน เปิ้นเอามาเปื้อตี้จะจ้างเฮาเนี่ย ว่าต่อไปนี้หื้อฮักกั๋นแป๊งกั๋น อยู่ตวยกั๋นจะไปเดือดงันสันเล้าไปผิดหัวกั๋น ประเมิน 7 วันน่ะ ถ้าสูใค่ได้น่ะ สูใค่ได้กำปันตี้ป้อเศรษฐีหื้อน่ะ ยางเนาะ ต๋อนนี้ไปเฮาบ่ต้องผิดกั๋นเนาะ ฮักกั๋นแปงกั๋น เฮาก็จะได้มั่งมีสีสุข อู้ยังบ่ตัน เปิ้นว่ากำโบราณ ลิ้นบ่ตันเข้าปาก ใส่เอาแล้ว ป้อเฒ่ามันนั่น ใผไปง่าว เอากำหยังตี้ไหนมาจ้าง เป๋นกูเป๋นมึงล่ะ ยังบ่ได้สักเอะสักหาวเตื้อนะ ผิดหัวกั๋นละ เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังไปเน่อ ฟังแล้วเก็บแกะกรไก เอาสาระคติเรื่องราว น้อมนำไปกึ๊ดพิจารณา ไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันเน่อ ต้องขอสูมาอภัย มันเริ่มมาคันคอยุบยุบยิบยิบ ไอขะล่งขะล่งน่ะ อย่างตี้ตุ๊ลุงบอกมันดีขึ้นมาประมาณ 80-90% ละ ก้อยๆ มันจะหมดฤทธิ์มาละ เดี๋ยวก็ดีขึ้น แต่จะใดก็จะไปฟั่งรำคาญเตื้อเน่อ ก็โป่งวางไว้เต้าอี้ก่อน วันต่อไปก็มาฟังกั๋นต่อเนาะ เตโจ ญาโม ต๋ามกำเรียกร้อง โอ้ เตสน์มาหลายเตื้อละ ศรัทธาก็ฟังบ่อิ่มบ่ก้าย เพราะมีเนื้อหาสาระตี้สามารถนำไปประยุกต์ใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน อดทน เนี่ย คาถาร่ำรวยนะ อดทน สองกำเนี่ย รับรองว่ารวย โอ้ มันจะไปรวยยะตุ๊ลุง ก็อดกับทน อดก็คืออด ตุ๊กขเวทนาเกิดขึ้นก็อด มีหยังมากระทบกระเทือนใจ๋ก็อด ขันติ ความอดทน ทนลำบาก ทนตรากตรำ ทนเจ็บใจ๋ หมู่นี้ บางเตื้อเฮาตุ๊กข์เฮายาก เปิ้นประมาทดูแควน มันก็อาจจะกระทบในด้านจิตใจ๋ แต่เฮาก็ต้องอดทน บางท่าน บางครอบครัวได้ดีกับกำตี้เปิ้นสบประมาท เอากำนั้นน่ะมาเป๋นคติเตื๋อนใจ๋ อดทนเอา แล้วก็ลบกำสบประมาท สุดท้ายก็ได้ดี ฝากไว้กับทุกท่านเนาะ ด้วยเวลาจ๋ำกัดเนาะ ก็จะก้อยๆ เตสน์ไป บรรยายสรุปไปเป๋นต๋อนเป๋นต๋อนหื้อกับทุกท่านตวย วันนี้ก็โป่งวางไว้เต้าอี้ก่อน ขอบพระคุณทุกท่านเนาะ ตี้ได้ติดต๋าม ทั้งตางเฟซบุ๊กไลฟ์ ทั้งตางสถานีวิทยุ ต๋อนนี้ตางเฟซบุ๊กไลฟ์ก็เข้ามากั๋นหลวงหลาย ตะกี้อยู่ตี้ปี้อ้ายจ้างซอ จ้างซอยุทธนาหางดง แล้วก็มีโยมแม่ทองคำ โยมทองคำ ทิบงคำ ต่อมาก็มีครูบอย หัวหน้าคณะแห่เทพประสิทธิ์ต้นเฮือด โยมแม่อุ๊ยน้องแฮกเกอร์ ครูประนอมอุ่นเรือน ก็ตะวาหันเปิ้นไปเต้นแยบแยบหน้าโฮงใหม่วัดน้ำโทงปู้นลอ ก็หลายท่านหลายคนอยู่ ตุ๊ลุงจะบ่ฮู้ ก็อย่างตี้เปิ้นว่าเนาะ ยุคปัจจุบันนี้โลกทั้งโลกอยู่บนป๋ายนิ้ว อยู่วัดนี่ฮู้หมดอะ ไปตี้ไหนมันใจ้ไปแซ่หั้นนะ มันตึงมีในเฟซพ่อง ส่งตังไลน์ตังหยังพ่องนี่ ก็อนุโมทนาเนาะ ตะวาเปิ้นไปกิ๋นไปตานตี้วัดศรีวลีน้ำโทงปอยหลวง ฟ้อนม่วนงันสันเล้ากั๋นตวย สาธุ อนุโมทนาบุญตวย เจริญปอน สลาไม้งิ้ว สาธุเน่อป้อสลา กิจก๋านรุ่งเรืองเฮงๆ รวยๆ เน่อ แล้วก็มีโยมแม่เลี้ยงทัดพิชา สุสิงห์คำ ตี้ก่ำลังเข้ามา แล้วก็โยมแม่แสงล่า แก้วมาลี ขอบคุณทุกท่านเน่อ ตี้ติดต๋ามฮับชมฮับฟังอยู่ ก็กิจกรรมกิจก๋านงานในช่วงนี้ อย่างตี้ตุ๊ลุงได้บอก เป๋นช่วงของปอยหลวง ปอยล้อ โอ้ ปี๋นี้ปอยหลวงก็นักเน่อ ฮะ ก๋องทุนปอยหลวงวัดหมดลึ หมดลึง ตะวานี่ก็ไปกั๋น 2-3 วันนี่จะออกตึงวัน วัดไหนก็ไป เปิ้นมากิ๋นมาตาน ไปตอบไปแตนเปิ้นเนาะ ไปสร้างบารมีสร้างบุญกุศล ก็วันนี้ตี้วัดฉิมพลีวันต้นงิ้ว ใก้กับวัดวังสิงห์คำนี่ ฝั่งตะวันตกหลายโต้ง ก็ปอยหลวง ศาลาบำเพ็ญบุญ ศาลาเนกประสงค์ เป๋นวันสุดท้าย แล้วก็ตะวานี้หัวตานบ้าน วันนี้หัววัด แล้วก็ตี้แหมวัดนึ่งก็คือวัดศรีวลีสถานน้ำโท้ง ก็ตังใต้นี่ เขตหางดงใก้ๆ กั๋นนี่ วันนี้ ตะวานี้เปิ้นเปิดงาน วันนี้เป๋นวันหัวตานบ้าน วันพูกถ้าจะเป๋นวันสุดท้าย วันก่อนนั้นก็วัดกู่แดง ตะคืนนี้วันสุดท้ายแล้วก็กู่แดง ก็จะแวดกั๋นเนี่ย แล้วก็วัดต่อไปก็จะเป๋นป่างิ้ว ต้าวังต๋าน วัดดอนใจ๋ ตำบลป่าแดด แวดนี่ ก็สี่วัดนี่ก็ปะโธ่ หนาว หนาวเนี่ยตุ๊ลุง เปิ้นของเฮามี เปิ้นก็มา แล้วก็มานัก เปิ้นมากิ๋นมาตานฮ่วม ของเปิ้นมีก็ต้องไปตอบไปแตนเนาะ นี่ก็ขอบคุณทุกท่านตวยแจ้งงานหื้อทุกท่านเนาะ ก็ในส่วนของกิจกรรมตางพระพุทธศาสนาตี้จะมีขึ้นวันพระวันศีลหน้านี้ ก็เป๋นวันสำคัญในตางพระพุทธศาสนาเนาะ ป้อออกแม่ออกศรัทธานาบุญพุทธศาสนิกชนเฮา วันมาฆะปุรณมี หรือว่ามาฆะปู๋จาลำลึก เจิญจวนทุกท่านเนาะ ไปร่วมกั๋นประพฤติวัตรปฏิบัติธรรม ทำบุญตักบาตร เวียนเทียน ตี้วัดใก้บ้าน ใก้ตี้ไหนก็ไปหั้น หรือขี้คร้านหันหน้าตุ๊เจ้าหลวง ก็ไปตี้ไหนตี้เฮาสบายใจ๋ก็ได้ ไม่มีปัญหาเนาะ ขอหื้อไป มันมีโล บางเตื้อ โอ้ กูบ่ไป กูขี้คร้านหันหน้าตุ๊เจ้า อันนี้บ่ได้ว่าใผเนาะ อู้เล่นบ่ได้ ก็จะไปต๋ามตี้เฮาสะดวกสบาย ไปตี้ไหนตี้มันสบายใจ๋แล้วก็ไปได้ ไปเต๊อะ แต่ขอหื้อไปประพฤติวัตรปฏิบัติธรรมกั๋น ไหว้พระสวดมนต์เวียนเทียนเป๋นพิเศษหน้อย บ่ติดกิจก๋านใด ส่วนมากญาติโยมตังหลาย เฮาทำเป๋น เปิ้นฮ้องหยัง เป๋นประเพณีนะ ไปมอกบ่หื้อเปิ้นได้ว่า ไปมอกหื้อมันป๊นนี่นะ ถามว่าได้ก็ได้นะ แต่ว่าใค่หื้อมันเต๋มร้อย สละเวลากั๋นเหียสักวัน อย่างตุ๊ลุงเกยบอก ป้อแม่ครูบาอาจ๋ารย์เกยแนะนำนั่น เฮาไปแล้วเฮาได้บุญกุศล ไปแล้วเฮาสบายใจ๋ นั่นแหละบุญกุศลเกิดขึ้น บ่ใจ้ว่า โอ้ ไปเหีย ไปใส่ขันแก้วตังสามเหีย เอาของกิ๋นไปใส่ ใส่ ใส่แล้วก็เมือ อันนั้นว่าต๋ามประเพณีนะ ไปเยียะต๋ามประเพณี หื้อเปิ้นฮู้ว่า เออ ก็ไปแล้วโหล ได้บุญไหม ได้ แต่ใค่มาได้เกินร้อย ไปก็รอเปิ้น พร้อมเปิ้น ตี้ได้นั่นก็คือได้ไปปบไปปะ ไปอู้ไปจ๋ากั๋นก่อนละอันดับแรก ไปวัดปะกั๋นก็ตั๊กตายกั๋นไป อู้จ๋ากั๋นไป ก็ทำหื้อลืมสรรพสิ่งต่างๆ ไปชั่วขณะ จิตใจ๋เฮาบ่ได้จดจ่อปู้นโล จดจ่อก็ โอ้ มาปะกะหามานี่กา เป๋นจาใดพ่อง อย่า ตั๊กตายกั๋นไป นั่นก็คือได้สุขภาพจิตมาละ หลังจากได้เวลา ตุ๊เจ้าเปิ้นขึ้นโบสถ์ ขึ้นวิหาร ขึ้นศาลา นำปาไหว้พระสวดมนต์ จิตใจ๋เฮาก็เบิกบานไปหั้นแหมหน้อย นั่งสมาธิภาวนา แผ่เมตต๋า หยาดน้ำหมายตาน ผายบุญหื้อป้อแม่ปี้น้อง บรรพบุรุษ บรรพชน สรรพสัตว์ตังหลาย ได้มาหั้นแหม เสร็จแล้วก็ล่ำลาปิ๊ก หรือต๋อนมาประทักษิณเวียนเตียน เวียนเตียนบ่ว่าจะเป๋นรอบเจ๊า รอบบ่าย รอบค่ำ จิตใจ๋เฮาตั้งมั่นอยู่ตี้ก๋านประทักษิณเวียนเตียน น้อมจิตน้อมใจ๋นึกเถิงพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ ลืมเหรอ ลืมงัว ลืมควาย ลืมทรัพย์สินสลิงคารตังบ้านชั่วขณะนึ่ง บ่ได้เครียด บ่ได้หยังมัน นั่นแหละจิตเฮาก็เป๋นสมาธิ บุญกุศลก็เกิดขึ้น เหมือนอย่างเฮาชาร์จแบตเตอรี่ เพราะฉะนั้นฝากไว้กับญาติโยมตังหลายเน่อ จะไปว่าไปหยัง ไปแล้วได้อะหยัง ถามตั๋วเองว่าได้อะหยัง ไปจะได้พ่อง อย่างเปิ้นไปขายครัวนะกะ เอาเปียดไปตั้ง ครัวบ่มี ไม่ไปได้กำไรจะใด เอาเปียดไปตั้ง เอาครัวเข้าใส่ แล้วก็นั่งขาย มันก็จะได้กำไร เหมือนกับไปวัดไปวาน่ะ จะไปไปสักแต่ว่าไปหื้อมันป๊น จะไปไปสักแต่ว่าเป๋นประเพณี ไปแล้วหื้อมันได้เต๋มตี้ ใผได้ เฮาได้ บ่ใจ้คนอื่นได้ นี่ก็ฝากไว้กับทุกท่าน ใก้วัดไหนก็ไปวัดนั้น ไปตี้ไหนสบายใจ๋ก็ไปเต๊อะ เป๋นหยัง มันมีดอก บ่ใจ้ว่ามันมี บางเตื้อก็อาจจะ โอ้ กูบ่ไปเฮ้ย กูขี้คร้านหันตุ๊ อี้ก็มี กูจังตุ๊ อี้ก็มี บ่ใจ้วัดวังสิงห์คำเน่อ ตี้อื่นตี้ฮู้มันก็มีพ่อง เป๋นธรรมดา เป๋นสัจธรรมของโลก แต่เฮาไปตี้ไหนเฮาสบายใจ๋ เฮาก็ไปได้ ก็ฝากไว้กับทุกท่านเน่อ วันนี้เวลาเหลือแหมหน้อย ทดเวลาบาดเจ็บ ตี้วัดวังสิงห์คำ ในก๋านดำเนินก๋านก่อสร้างกุฏิสงฆ์โฮงหลวงของวัด ต๋อนนี้ก็ช่างศาลาผู้รับเหมาได้เริ่มดำเนินก๋านแล้ว ได้เซ็นสัญญาว่าจ้างป้อหลวงทองสุขโพธิ เป๋นศาลารับเหมา ในราคาเบ็ดเสร็จเรียบร้อย จ๋นเสร็จเรียบร้อย ปอยหลวงได้ประมาณ 6 ล้านบาท ต๋อนนี้ก็จะมีสตางค์นะ ก็แป๋งไป เผื่อญาติโยมศรัทธาจะหื้อจะฮอมเน่อ ต๋อนนี้เหล็กเข้าแล้ว แล้วก็จะเริ่มลงเสาเอกเสาโทวันตี้ 18 ศาลาก็เริ่มเยียะก๋านไปเรื่อยๆ ต้านผู้ใดมีจิตเจตนาใค่ฮ่วมสร้างบุญกุศล กุฏิสงฆ์โฮงหลวงกับตางวัดเน่อ บ่ว่าจะเป๋นเอฟซีตางหน้าจอเฟซบุ๊กไลฟ์ ตางบ้านตางจอง ก็เจื้อเจิญเจริญปอน อาจจะทำบุญครบรอบ 50 วัน 100 วัน ขวบปี๋ หรือทำบุญอายุวันเกิดอย่างต่างๆ ครบรอบวันแต่งงาน ก็เจื้อเจิญเจริญปอนมาสร้างบุญกุศลตวยกั๋นเน่อ ต๋ามจิตเจตนาศรัทธา จะได้ปูนถุงสองถุง เหล็กเส้นสองเส้น แฮ่หินดินทราย ก็สุดแล้วแต่ ตั้งแต่บัดนี้เป๋นต้นไป จ๋นกว่าจะสร้างสำริดสำเร็จผล ด้วยพลังสามัคคีของญาติธรรมญาติโยมเฮาเน่อ ตุ๊ลุงก็ฝากไว้ตวยเน่อ ใผจะมาจ้วยตุ๊ลุง หื้อมันได้ปันแล้ว ปันได้ขึ้นอยู่เฮือนใหม่ ต๋อนนี้ก็อยู่พักชั่วคราวต๋ามศาลากั๋นไปก่อน ใผมีเจตนาใค่มาฮ่วมบุญกุศล ทุกบาท ทุกสตางค์ ตางวัดจดเอาลายหมายเอาจื้อจ๋ารึกไว้ในปักกระตือน เสร็จเรียบร้อยก็จะได้ขึ้นจ๋ารึกบนกุฏิสงฆ์ว่า เราได้มีส่วนร่วมในการสร้างเสนาสนะถาวรวัตถุ คือกุฏิสงฆ์โฮงหลวงของวัดวังสิงห์คำตวย ฝากกับทุกท่านเน่อ ทดเวลาหื้อตางบ้านสักหน้อย สัก 1 นาที ใผจะอู้ จะเอ่ย จะจ๋าแจ้งผลก๋านฮับฟังกับตุ๊ลุงเข้ามาได้เน่อ 081 783 6540 มีคนฟังก่อ ตาง 104 ก็ดี ตาง 96 ก็ต๋าม โทรเข้ามาร่วมรายก๋านแจ้งผลก๋านฮับฟังเน่อ มีสักสายสองสายก่อ ถ้ามีก็โทรเข้ามา ก๋ำลังใจ๋เป๋นสิ่งสำคัญ เมื่อเจ๊าจะออกอากาศตางสถานีคลื่น FM 104 วัดฝายหิน 6 โมงเถิง 7 โมง ในช่วงบ่ายตางคลื่น 96 ปุ๊ด ผัด ศุกร์ บ่ายโมงเถิงบ่าย 2 เสาร์อาทิตย์บ่าย 3 โมงเถิง 4 โมงเน่อ อ้าว เจริญปอน ถ้าจะเมืองแกนก็นี่ แม่นแล้วเนี่ย ถ้าซื้อหวยนี่ปะโธ่ รางวัลตี้ 1 ชุดใหญ่นะ เมื่อเจ๊านี่จะมีก้าเมืองแกนตะนะ ตี้อื่นดักปิ้งนะ ไม่มีก๋ำลังใจ๋ 96 นี่เปิ้นหนาแน่นเน่อ 104 นี่บะแหลมแต๋มแตะ ฟังก่าตุ๊ลุง แล้วก็ถ้าตุ๊ลุงบอก อันฟังแต่บ่โทร ถ้าบ่โทรก็จะได้ลดเวลาลงละ เจริญปอน อี้ก่าฟังอยู่ จะไปฟังอยู่ ฟังโทรตวยเน่อ หัดโทรพ่อง จ้างก่อโทรศัพท์อะ ก็นั่นน่ะ ถ้าจ้างก่อโทรศัพท์ ถ้าจ้างก่อโทรหาพ่องเน่อ จะได้มีก๋ำลังใจ๋ สาธุ มันเป๋นธรรมดา ญาติโยมตังหลาย ลองไปถามเต๊อะ ครูบาอาจ๋ารย์จุ๊ต๋นจุ๊องค์อะ แทบว่า โอ้ ตุ๊ลุงตุ๊เจ้าเปิ้นบ่โทรก็เดือด มันใจ้ เปิ้นฮ้องว่าเป๋นก๋ำลังใจ๋ เปิ้นก็อุตส่าห์มานั่งหื้อเฮา เฮาก็กลิ้งเข้ามาฮ่วมรายก๋านสักหน้อยก็ยังดีโล มันบ่ใจ้เสี้ยงนักโล โอ้ ตุ๊ลุงฟังอยู่เน่อ อาจ๋ารย์เจ้าฟังอยู่เน่อ มันทำหื้อไปตี้ไหนก็ใค่ฟังปิ๊กมาจัด อันดักปิ้งนี่ มันได้หาก๋ำลังจ๋วย หมี ฝากไว้ แม่หม่อน หยังก็หา บ่ลืมนะ กุดเดียวไปโทร แม่หม่อนจันทร์คำก็หายแล้วบัดนี้ หลายๆ ท่านหาย แต่ก่อนก็แม่หมอพิมพันธ์โทรตลอด เดี๋ยวแม่หมอก็เมือฮะ ป้อครูสมบูรณ์ก็เมือน่ะ หมู่ใหม่ๆ มีใผมาแตน เอาละ ตึงมีเตี้ยเนาะ พร่ำพรรณนาก็ตึงมีเตี้ย บ่พร่ำพรรณนาก็มีเตี้ย อ้าว หมดเวลา นำรายก๋านจากทุกท่านไปก่อน อู้กั๋นแต๊พ่องเล่นพ่อง ไปถือไปตือกั๋นเน่อ ทำจิตใจ๋หื้อเยือกเย็น น้อมนำหลักศีลธรรมกรรมฐานขององค์พระผู้มีพระภาคเจ้า มาเป๋นแสงสว่างนำตางส่องชีวิต ขอหื้อทุกท่านมีความสุขก๋ายสุขใจ๋ ปรารถนาสิ่งใดสมความปรารถนา เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง